เราอยู่ที่นี่ คนไหนพิมพ์มาเมื่อกี้อ่ะ สู้น้องต้นข้าวไม่ได้เนี่ย คนไหนเป็นคนพิมพ์ ไม่เอานะคะ แม่เยอรมัน การที่ เกิดอีหยังขึ้น แม่ผึ้งเดือดกลางไลฟ์สดมื้อคืนนี้ เมื่อมีมือดีจากต่างประเทศ พิมพ์มาดูถูกว่าน้องธิดาลาวบ่ส่ำขี้เล็บของศิลปินลูกทุ่งคนหนึ่งกำลังโด่งกำลังดังอยู่ว่าซั่นเด้ ทักทายสบายดี FC แฟนคลับ บ่คิดบ่ฝันว่ามันจะเกิดการดูหมิ่นดูถูกกันแบบนี้ขึ้นอยู่ในโลกสังคมออนไลน์ โดยเฉพาะน้องธิดาลาวเนาะ ถูกเอาไปเปรียบเทียบกับศิลปินลูกทุ่งอายุน้อยคนหนึ่ง ซึ่งกำลังโด่งกำลังดังคับฟ้าเมืองไทย มาลัยล้นคอหลายกว่าขึ้นเวทีหมอลำด้วยซ้ำไป ซึ่งเป็นศิลปินลูกทุ่งบ่กี่คนที่ขึ้นเวทีแล้วได้มาลัยห้อยคอ ซึ่งศิลปินคนนี้อายุประมาณ 13 14 ปี 13 ปี ตอนน้องกำลังโด่งดังออกจากรายการหนึ่งมา ข้อยก็เคยเฮ็ดคลิปข่าวๆ เกี่ยวกับน้องมาเช่นเดียวกันตอนแรกเริ่มเนาะ และข้อยก็เฮ็ดประมาณ 3 ถึง 4 คลิป หลังจากนั้นข้อยก็กลับเฮ็ดคลิปเฮ็ดข่าวเกี่ยวกับหมอลำคือเก่า น้องเป็นคนน่าฮัก เป็นคนยิ้มงาม ยิ้มหวาน ยิ้มสวย แต่มันช่วงหลังๆ นี่จะมี FC แฟนคลับของน้อง เที่ยวไประรานดูหมิ่นดูถูกศิลปินคนนั่น ไปดูถูกศิลปินคนนี้ ครั้งล่าสุดกลายเป็นกระแสฮือฮาจนเฮ็ดให้น้องศิลปินคนนั่นฮ้องไห้เสียน้ำตาเสียใจ FC ของน้องไปวิพากษ์วิจารณ์เวทีคอนเสิร์ตหนึ่ง เกี่ยวกับคอนเสิร์ตคอนเสิร์ตหนึ่ง เจ้าของคอนเสิร์ตอยากจ้างศิลปินคนนั้น แล้วไปคอมเมนต์เขาว่า เป็นหยังคือบ่เอาน้องคนนี้ไปขึ้น เพราะน้องคนนี้ดังกว่า ฐาน FC แฟนคลับหลายกว่า เอาไปโอกาสที่คนจะเข้าชมงาน มันก็จะมีหลายกว่าศิลปินคนนั้น บังเอิญศิลปินผู้รับงานของขึ้นเด้ ข้อยสิเอาไผมามันก็เรื่องของข้อย ข้อยเคยประสานงานร่วมงานกับผู้หญิงคนนี้ ศิลปินคนนี้ ข้อยก็เอาคนนี้มาร่วมงานนำข้อย ส่วนน้องคนนี้ ข้อยบ่เคยร่วมงานกับลาว จะโด่งจะดังคับฟ้า ก็แล้วแต่สายงานของไผของมัน จึงกลายเกิดเป็นประเด็นดราม่า ช่องทีวีเอาไปออก น้องฮ้องห่มฮ้องไห้เสียใจ แต่ว่าน้องบ่ได้ผิดนะ โตศิลปินบ่ได้ผิด อันนี้แหละเป็นแบบเดียวกัน แล้วค่ำคืนที่ผ่านมานี่ก็เช่นเดียวกัน เว้าชื่อน้องออกหน้าออกตา เขาว่าพิมพ์เลยว่าน้องธิดาลาวดีบ่อนใด ดังบ่อนใด สู้น้องต่อต่อ สู้น้องต่อต่อบ่ได้ด้วยซ้ำไป พอผู้อ่านแล้ว พอผู้ก็อยากจะเลื่อนผ่าน บ่อยากไปยุ่งเกี่ยวนะ แม่เพิ่งได้ยิน แม่เพิ่งก็เข้ามาหน้ากล้องอย่างดี เอามาอ่านเต็มๆ แล้วคนคนนั้นก็ยังคอมเมนต์มาติ๊กๆ ได้ประมาณสามสี่รอบ คอมเมนต์มาน่ะ ยังว่าสามสี่รอบ คอมเมนต์มาบาดสุดท้ายว่า มันก็เป็นเรื่องจริง น้องบ่ได้ดังท่อต่อต่อ ยอมรับ น้องบ่ได้ดังท่อต่อต่อ น้องบ่ได้ดังท่อต่อต่อ แต่ว่าเจ้าก็บ่ควรที่จะมาส่งมา ส่งมาลักษณะแบบนี้คือมาด้อยค่าศิลปิน ด้อยค่าศิลปิน มาดูหมิ่นดูถูกศิลปิน แม้แต่กระทั่งน้องต่อต่อก็ต้องมีจุดเริ่มต้น เจ้ามาฮู้ต่อต่อตอนลาวดังแล้ว ตอนลาวดัง แต่น้องธิดาลาวก็คิดว่าหากะเข้าวงการเพียงแต่ 3-4 เดือน จะให้น้องไปดังเทียบเท่ากับคนที่ผ่านเวทีประกวด ผ่านรายการประกวดมาได้จั่งใด มันคนละระดับชั้น มันคนละชั่วโมงบิน อยากให้ทุกคนไปชมคลิปนี้ตอนแม่เพิ่งตอบคอมเมนต์นี้ จะม่วนจะมันขนาดใด งานนี้เจ็บจุกอกแน่นอน ไปฟังพร้อมกันเลย เอาดีๆ แบบนี้แหละนะครับ แม่บ้านเยอรมันเนาะ อย่าเฝ้า นะครับ เราไม่สู้ใคร ไหน เราอยู่ที่นี่แหละ คนไหนพิมพ์มาเมื่อกี้อ่ะ สู้น้องต้นข้าวไม่ได้เนี่ย คนไหนเป็นคนพิมพ์ ไม่เอานะคะ แม่เยอรมัน การที่พิมพ์มาแบบเนี้ย มันไม่ใช่ว่ามาบูลลี่น้องธิดาลาวอย่างเดียว มันเป็นการทำลายชื่อเสียงของน้องต้นข้าวด้วย เด็กเขาไม่ได้รู้เรื่องอะไร ถ้ารักต้นข้าวก็อย่าเอาต้นข้าวมาเปรียบเทียบกับพวกเราเลยนะครับ ถ้ารักน้องอย่าทำแบบนี้ นะคะ อันนี้ เพราะพวกเราสู้ไม่ได้หรอก จากความรู้สึกของคนที่ปั้นศิลปินนะคะ การที่มี FC แบบเนี้ย เที่ยวเอาศิลปินตัวเองไปเหยียดศิลปินท่านอื่น อย่างเช่นไปพูด อย่างเมื่อกี้ที่บอกว่าน้องสู้น้องต้นข้าวไม่ได้นะคะ อันนี้ไม่ควรทำเป็นเด็ดขาด เพราะมันไม่ใช่การส่งเสริมศิลปินที่เรารัก แต่มันเป็นการฆ่า ศิลปินที่เรารักเอง อย่าทำแบบนี้ เว้าแล้วสูนนะคะ อย่าทำแบบนี้เด็ดขาด กับศิลปินคนไหนก็อย่าทำ จงเป็น FC ที่มีคุณภาพนะคะ อย่าทำตัวเป็น FC ที่มีคุณภาพต่ำ เที่ยวไปบูลลี่คนอื่นนะคะ อย่าเฮ็ดจังซี่เด้อ แบบนี้มันบ่น่ารัก อ๋อ ค่ะ ไม่บล็อกครับ ไม่บล็อก ไม่บล็อก นะคะ จะได้เห็นกัน แม้กระทั่ง จะได้คุยกัน คนที่ดูแลน้องต้นข้าว เขาก็คงไม่โอเค แม่บ้านเยอรมัน ที่คุณมาทำแบบนี้นะคะ ไม่ได้ขี้เล็บน้องต้นข้าวเลยค่ะ แต่ละคนนะคะ ถ้าการที่คุณทำแบบนี้ค่ะ มันไม่ได้บอกว่าคุณเก่งนะคะ แล้วก็การที่คุณมาทำแบบเนี้ย มันเป็นการที่คุณแอบแฝงไปเป็นศิลปินของน้องต้นข้าว แล้วก็แอบอ้างเอาชื่อน้องมาบูลลี่ มาทำลายชื่อเสียงคนอื่น แล้วก็ทำลายชื่อเสียงของน้องต้นข้าวไปในตัวด้วย อย่าทำแบบนี้นะคะ เห็นบ่ทุกคน สิ่งที่บ่อยากให้เกิดมันก็เกิด แต่อย่าลืมว่าถ้าผู้ใดอยู่ในวงการบันเทิง เขาเอิ้นว่าวงการมายา วงการหมอลำ วงการนักร้องก็เช่นเดียวกัน เป็นการสะดง เป็นการแสดง เป็นการฮ้องรำทำเพลง ก็อยู่ในวงการมายาเช่นเดียวกัน มันก็จะมีแหละด้อยค่ากัน แต่โตศิลปินก็บ่ค่อยมี โตศิลปิน จะไปด้อยค่าศิลปินคนอื่นบ่ค่อยมี แต่มีแต่ว่าแสดงโตเป็น FC แฟนคลับ แล้วหาเหาใส่หัวของศิลปินที่ตนเองมักหั้น เวลาไปด้อยค่า เดี๋ยว FC คนนี้ก็จะเข้าไปถล่มศิลปินคนนั้น ยุ่งเหยิงกันบัดนี้ทั่วโลกโซเชียล แต่ข้อยก็เชื่อว่า FC แฟนคลับของบ้านศรีวิไลของธิดาลาวบ่เป็นแนวนั้น จะบ่เข้าไปถล่มศิลปินคนนั้น เพราะต้นเหตุมันคือคนคนเดียวที่มาคอมเมนต์นั่น ศิลปินบ่เกี่ยว เพราะฉะนั้นก็เจอพ่อภูแม่เพิ่งอัดเข้าไปเนาะ เรียบร้อยแล้วล่ะ แต่ข้อยคิดว่าคนคนนี้ก็คือสิบ่หลาบบ่จ๋ำดอกท่านผู้ชม ก็เบิ่งแล้วคือสิอายุก็แก่แล้ว ฟังตามคลิปหั้นน่ะ ฟังตามคลิปพ่อภูก็เอิ้นชื่อเอิ้นเสียงมาแล้ว ก็อย่าแหละท่านผู้ชม ถามว่าเฮาก็ดังบ่ คันสิว่าเฮา เฮาก็บ่กล้าเว้าเต็มปากเต็มคำ เฮาก็พอมีกระแสคือหมู่หั้นแหละ พอมีกระแส ถามว่าโด่งดังเทียบเขาบ่ มันก็แม่นความจริง เฮาเทียบเขาบ่ได้ เฮาฮู้อยู่แก่ใจว่าเฮาเทียบเขาบ่ได้ แต่ก็บ่จำเป็น บ่แม่นธุระที่จะมาพิมพ์มาเว้าแบบนั้น แล้วเอามาสมเทียบกัน แล้วเป็นหยังคือบ่เทียบอันศิลปินต่อๆ อัน ใส่กับไอ้เบิร์ด ธงไชย ใส่กับผู้โด่งผู้ดังพันล้านกว่านั้นซั่นน่ะ คือบ่เอาไปเทียบใส่พุ้นซั่นน่ะ ต่อๆ ก็เทียบกับเขาบ่ได้คือกันเด้ซั่นน่ะ มันก็เป็น คือบ่เอาไปเทียบใส่กับอันน่ะ ลิซ่งลิซ่าพุ้นนี่ ต่อๆ ก็เทียบกับเขาบ่ได้ คันสิเว้าไป พยายามเอาคนของโตมาข่มคนที่ด้อยกว่า แล้วบ่คิดว่าศิลปินโตก็ด้อยกว่าศิลปินอีกกลุ่มหนึ่งคือกัน คันสิเว้าไปก็มันบ่สมควรที่จะมาเฮ็ดแบบนั้นเนาะ บางครั้งก็อันนี้ก็น่าจะบ่แม่น FC ของน้องต่อต่อ อาจจะเป็น FC ผู้บ่หวังดีต่อต่อต่อหลายกว่า เพื่อจะมาสร้างความปั่นป่วนให้กับต่อต่อ ท่านผู้ชม FC แฟนคลับ เอ้า คลิปนี้ข้อยก็ฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ผู้ใดฟังแล้วมีความคิดความเห็นคือแนวใดก็ส่งข่าวมาประกอบความคิดเห็นนำกันได้ ฝากกดไลค์กดแชร์ พ้อกันใหม่ในคลิปหน้า สนุกแน่นอน จับสลากปีใหม่ ไผได้ของธิดาลาว ธิดาลาวได้ของไผ งานนี้สนุกม่วนกรุบ สบายดี